네, 안녕하세요. 차트마우입니다. 현재는 6월 24일 오후 5시를 넘어가고 있고, 오늘 슈퍼워크 보도록 할 텐데, 지금 슈퍼워크가 한번 지금 폭등이 나올 때가 됐습니다. 왜냐하면 지금 이게 카이아 네트워크죠. 카이아 네트워크. 네, 최근에 이제 카이아 계열들의 코인이 이제 폭등할 거라는 예측이 나왔는데, 왜냐하면 지금 오늘 식스가 많이 올랐어요. 식스가 많이 올랐습니다. 그리고 네, 카이아도 현재 최근에 많이 올랐죠. 네, 카이아를 좀 보게 되면 카이아가 좀 많이 올랐죠. 지금 보시게 되면 제가 140원대부터 추천드렸어요. 보시게 되면 제가 언제 추천드렸냐, 카이아를. 네, 140원대부터 추천드렸습니다. 2개월 전에. 안랩 카카오코인 인수 지금 바닥입니다. 다 주워 담으세요라고 카이 알려드렸었죠. 네, 지금 카이 어떻게 됐죠? 지금 원화 기반 스테이블 코인으로 인해서 지금 엄청나게 많이 오르고 있습니다. 그리고 제가 비밀 찌라시, 상장 찌라시 정보 알려드렸었죠. 네, 지금 제가 추천드렸을 때부터 2배가 넘게 올랐어요, 현재. 그리고 그동안 타점 계속 다 잡아드렸죠. 뭐 처음에 여기 사가지고 파는 거, 그 다음에 다시 재매수하는 것까지 다 알려드렸었습니다. 지금 네, 카이아 계속 지금 충분히 엄청난 상승 더 나올 수 있다라고 볼 수 있고, 그 다음에 이제 카이아 계열들의 코인들을 주목해봐야 된다라고 볼 수 있겠죠. 네, 지금 보시게 되면 카이아뿐만 아니라 지금 카이아 계열인 식스가 많이 올랐어요. 네, 잡코인 중에 잡코인이죠. 빗썸 잡코인 중에 카이아 계열들의 코인들이 몇 개 있는데, 네, 보시게 되면 제가 오늘 추천드렸어요. 오늘 네, 카이아 계열 빗썸 잡코 주목해 보세요라고. 식스는 폭등했죠. 식스는 폭등했고, 이제 카이아 어떤 게 이제 템코, 그 다음에 옵저버, 아지트, 위드, 슈퍼워크, 그 다음에 마블엑스, 클라이 다이스, 이거는 BTC 마켓에만 있습니다. 그래서 이제 식스가 먼저 갔으니까 이제 그 다음 타자들을 주목해 볼 필요가 있다라고 볼 수 있겠죠. 그런데 마블엑스 같은 경우에는 좀 애매하죠. 네, 넷마블 코인이기 때문에 빗썸 잡코라기엔 좀 애매하다라고 볼 수 있고, 보라도 마찬가지고. 네, 그렇기 때문에 얘는 제외하고 이거 5가지 중에서 한번 또 6에 D이어서 출발할 수 있다라고 볼 수 있겠죠. 네, 클레이 다이스는 BTC 마켓에 있기 때문에 좀 애매하죠, 좀. 네, 그래서 이것들 주목해 볼 필요가 있다라고 말씀드릴 수 있겠고, 네, 그 다음 6를 보게 되면 제가 이거 언제부터 잡아드렸냐면, 저희 소통방에서 아시는 분들은 아시겠지만 타점 완벽하게 잡아드렸습니다. 한번 그때 영상 볼까요? 네, 6월 14일에 제가 6를 잡아드렸는데, 이때 제가 뭐라고 말씀드렸냐면, 네, 저희 소통방에서 최근에 펜시와 기술 인프라 파트너십 맺었다고 합니다. 네, 6월 14일에 알려드렸는데 지금 10일 지났죠. 매수세 추천가 25원대부터 23원대까지 밑으로 분할 매수 추천드립니다. 1차 스윙 목표가 32.7에서 33, 2차 스윙 목표가 45.7에서 46, 이렇게 잡아드렸죠. 한번 보시게 되면 영상 한번 볼게요. 6 올려드린 거 6월 14일에 올려드린 거예요. 식스도 여기서 이제 지지 잘 받고 있고 한번 폭등 나올 때 됐습니다. 비싼 자코인이기 때문에. 네, 1차로 여기랑 2차로 여기 중요하다고 말씀드리겠네요. 여기 한 32.7에서 33, 그리고 여기가 이제 보게 되면 네, 46, 45.7에서 46 정도 되겠네요. 네, 이렇게 완벽하게 제가 이렇게 잡아드렸었는데 지금 어떻게 됐죠? 네, 6월 14일 이후로 네, 보시게 되면 네, 여기 딱 6월 14일이 여기거든요. 6월 14일이 보시게 되면 여기가 6월 14일입니다. 네, 그 다음 추천 다음날 한번 바로 25% 상승 나오고, 그 다음에 여기 구간 지지 다음에 다시 여기 정확하게 찍었죠. 이렇게 차트가 중요하다라고 말씀드릴 수 있겠습니다. 네, 그래서 오늘 46.6까지 찍었다라고 말씀드릴 수 있겠네요. 타점 완벽했죠. 아까 목표가랑. 네, 이렇게 계속해서 폭등 나올 코인들 잡아드리고 있죠, 항상. 네, 그래서 슈퍼워크 중요한 구간 보게 되면 지금 네, 이런 구간 여기를 뛰어넘어야 돼요. 여기 치고 뛰어넘게 되면 하늘색 선 보이시죠? 엄청나게 많이 올라갈 수 있습니다. 지금 보시게 되면 이게 다 매집봉이거든요. 매집봉인데 지금 계속해서 네, 어센딩 트라이앵글을 형태를 만들면서 올라가고 있어요. 충분히 엄청나게 폭등 나올 수 있다. 카이아 계열이기 때문에 라고 볼 수 있겠죠. 빗썸 잡코인 카이얼 계열들. 네, 그렇게 시가총액도 높지 않아서 충분히 폭등 나올 수 있다. 어디까지 갈 수 있냐면 현재 좀 보시게 되면 네, 이런 구간까지 갈 수 있어요. 현재 가격으로부터 한 네, 조금 네, 보수적이게 현재 조금 보수적이게 120% 정도 갈 수 있다라고 볼 수 있겠습니다. 180원대까지 120% 폭등이 나올 수 있다라고 볼 수가 있겠네요. 현재. 네, 그렇기 때문에 미리
주목해 봐야 된다. 슈퍼워크 같은 경우에는 이라고 말씀드릴 수 있겠습니다. 네, 더 궁금한 거 있으신 분들은 여기 전화번호 010-2659-4904로 네, 워크라고 문자 남겨주세요. 100% 무료로 상담해 드립니다. 그리고 금전 요구 절대 없고 혹시 이제 물려서 어떻게 대응해야 될지 모르겠는 분들 이런 분들 도와드리고 있습니다. 그리고 실시간으로 계속해서 비트코인 경제시장 브리핑 해드리고 있습니다. 그리고 프리셀 밈코인 정보 그리고 타점 다 알려드립니다. 네, 그리고 무료 상장 정보 그리고 비밀 상장 정보, 코인 무료 채굴 받는 곳 이런 것까지 다 알려드립니다. 그리고 폭등 나올 코인 지금 슈퍼워크 같은 경우에도 폭등 나올 수 있어요 충분히. 네 그렇기 때문에 기대해봐도 좋다라고 말씀드립니다. 네 더 궁금한 거 있으신 분들은 물어보세요. 네, 현재 비트코인이 지금 좀 반등이 나오고 있습니다. 왜냐하면 지금 현재 트럼프가 이스라엘과 이란이 완전한 휴전을 합의했다고 합니다. 네, 양국은 12시간 휴전에 합의하고 12일간의 충돌을 마무리하는 수순에 들어갔다고 합니다. 네, 그래서 지금 현재 비트코인이 다시 반등이 나오고 있는데 지금 일본 기준으로 볼 때 여기 이평선 위로 올라와 주고 있죠. 네, 여기 저항선들을 깨주고 올라오고 있는데 다시 한번 버텨주게 된다면 그리고 여기를 넘어주게 된다면 다시 알트코인 불장이 오지 않을까 생각합니다. 그리고 바이낸스 선물 차트를 보더라도 비트코인이 현재 지금 추세가 굉장히 좋다. 지금 여기서 이제 빠지지만 않는다면 계속 갈 것 같습니다. 그런데 주의해야 될 게 있습니다. 뭘 주의해야 되냐? 수요일에 24일이죠. 연준 파월의 지금 발표가 있습니다. 그걸 또 그때 이제 비트코인이 어떻게 될지 모르기 때문에 봐야 된다라고 말씀드릴 수 있겠네요.